హలో అందరికీ ఏ డే ఇన్ మై లైఫ్ చూపించేస్తాను. వచ్చేసి రెగ్యులర్‌గానే డ్యూటీకైతే ఎళ్ళిపోయాను. ఎళ్ళిపోయాక సడెన్‌గా విలేజ్ నుంచి అయితే కాల్ వచ్చింది. బ్యాంక్ పని మీద ఇలా వచ్చేసి ఎళ్ళు అని చెప్పేసి. సో, హాఫ్ డే డ్యూటీ చేసుకొని అయితే విలేజ్‌కెళ్ళి మళ్ళీ రిటర్న్ అయ్యాను. ఎందుకంటే పిల్లల్ని ఇంట్లో వదిలేసి ఎళ్ళిపోయాను. ఇంకా రావడమే లేట్ అయింది అని మా హస్బెండ్ వచ్చేసి చికెన్ తినాలనిపిస్తుంది. చికెన్ తీసుకొని రా అని చెప్పేసి అన్నాడు. అప్పటికి 8 అయిపోయింది. ఇంకా నేను ఎప్పుడు కుక్ చేసి ఎప్పుడు తినాలి అనిపించింది. ఇంకా రాంగానే నేను ఫస్ట్ చేసే పని ఏందంటే మా బుడ్డోడికి తినిపియడం. అఫ్‌కోర్స్ తల్లి కంటే ఎవ్వరు ఎక్కువ అర్థం చేసుకోరు కదా! వాడికి టంగున ఏడి కాంగానే ఆకలవుతూ ఉంటదనమాట. వాడికి తినిపించి, పాపకి తినిపించి నేను కుకింగ్ అయితే స్టార్ట్ చేశాను. ఇంకా కుండల్లో చికెన్ కర్రీ చేసుకోవడం అయితే స్టార్ట్ చేశామనమాట. మంచిగా ఆ ఫ్లేవర్ అయితే తగులుతుంది మాకు బాగా. ఎంత లేట్ అయినా పర్లేదు అని చెప్పేసి చికెన్ కర్రీకి కాంబినేషన్ బగారా రైస్ చేశాను. 8:30 కుకింగ్ అలా స్టార్ట్ చేస్తే ఇంకా మేము తిని పడుకునేసరికి 11:30 అయిపోయింది. ఆ రోజైతే చాలా టైర్డ్ అయిపోయాను. జర్నీ, ఆఫీసు, ఇల్లు, పిల్లలు అండ్ నా వీడియోస్ నచ్చితే మాత్రం తెలుసు కదా! ప్లీజ్ సబ్స్క్రైబ్.